ఈ శివనామాలు శ్రద్ధగా వినండి. ఓం మహేశ్వరాయ నమః. ఓం మహాదేవాయ నమః. ఓం సర్వేశ్వరాయ నమః. ఓం శివాయ నమః. ఓం శంకరాయ నమః. ఓం శాశ్వతాయ నమః. ఓం పశుపతే నమః. ఓం ఉమాపతే నమః. ఓం బ్రహ్మాధిపతే నమః. ఓం పరమేశ్వరాయ నమః. ఓం భస్మాంగరాగాయ నమః. ఓం మహేశ్వాసాయ నమః. ఓం నిత్యాయ నమః. ఓం శుద్ధాయ నమః. ఓం మృత్యుంజయాయ నమః. ఓం భూతేశాయ నమః. ఓం మృదాయ నమః. ఓం శర్వాయ నమః. ఓం సదాశివాయ నమః. ఓం అభవాయ నమః. ఓం సర్వజ్ఞాయ నమః. ఓం భీమాయ నమః. ఓం వాసుదేవాయ నమః. ఓం త్రిపురాంతకాయ నమః. ఓం నమః పార్వతీపతయే శంభో శంకర హర హర మహాదేవ.